আসসালামু আলাইকুম। সকল কিতা করো ভাই বইন অকল, বালা আছো নি? ইফতার করিয়া একটুক বইছি, গুয়া খাইরাম বইয়া বইয়া। আর তো হেরানি করের। লতার রেসিপিটা শেয়ার দিছি না তুমরার সাথে, আজকে শেয়ার দিমু। আশা করি তুমরার গেছে বালা লাগবো। দেখবায় রঙ্গিলার লতা রান্দা। একদিন একলাখান রান্ধি। আজকে ঝটফট রান্ধিলিরাম, অনেক কষ্ট লাগের। রোজদারির দিন অত লতা বাইচ্ছি আর অত ছোট ছোট ইছা, বাছতে বাছতে এইছা কিতা, হেইছা হাগ নি, রঙ্গিলার মাত ইতা, ইছা মাছ। ভবেরই খেলা ঘরে, খেলে সব পুতুল খেলা, জানি না এমন খেলা ভাঙে কখন কে জানে। এতগুলো কাম এক হাতে করা অনেক কষ্ট। কাটলো বিচি ছুলাইয়া রাখছি, বাদে ইগুলারে চাছমু, ছোট ছোট করি কাটমু। চিংড়ি মাছরেও বানাইমু, ছোট্ট ছোট্ট চিংড়ি এইছা। লতা তো বাইচ্ছি, অনেক কষ্ট লাগছে, আমার গর্দনা তেড়ো অইগেছে লাগের ভাই বইন অকল। আশা করি তুমরা আমার পাশে আছো, থাকবায় ভাই বইন অকল, যাইও না আমারে থইয়া তুমরা গিয়া। তুমরা সবাইরে অনেক ধন্যবাদ, অনেক সাপোর্ট কররায় রঙ্গিলারে। দূরো আমার আত দেখিলিছো নি, চামড়া কুসকুস, দূরো আমারে চামড়া কুসকুস করিলছে রে অ্যালার্জিয়ে। আর কিতা করলাম, কয়টুরা মিরকার মাছও দিমু আজকে লতার মাঝে, দেখ মজা লাগতো পারে, গরান অইবো। প্রতিদিন তো খালি ছোট ছোট এইছা দি রান্ধি গিয়া। তে সকলতা বানাইয়া একসাথে ধুইয়া রাখিলিছি। আসলে ইফতারর ঝামেলা, অনেক কষ্ট অইযায় গিয়া। আর কিতা করছি, কাটলো বিচিরে দেখছো নি, চাছিয়া সুন্দর করিয়া কাটিয়া রাখছি। থুড়া বয়েল করছি আর কি গিয়া, কারণ লতা লগে যদি একসাথে দেই, তে কাটলো বিচিগুন হিজিতো নায়। এতে থুড়া বয়েল করিলাম পয়লা, লতারেও থুড়া বয়েল করছি। আচ্ছা, বিসমিল্লাহির রহমানির রহিম, একটা হান্ডি লইলাম। তারপরে কিতা করমু, হান্ডির মাঝে কাটলো বিচি, পিয়াইজ, লতা, সব কিছু অ্যাড করি দিছি একসাথে গিয়া। গুয়া খাইয়া খাইয়া মাতরাম হেরানি করের। কিতা করো তুমরা, বালা আফতা যার নি তুমরার রোজা? লবণ দিলাইলাম আধা চামচ তনে আরো কিছু বেশি। আর দিমু হলদির গুঁড়া, মরচর গুঁড়া। আসলে শীতল শুটকি তো আর কিচ্ছু দেই না, শুধু হলদির গুঁড়া আর মরচর গুঁড়া দেই। জানি না তুমরা কে কিলা খাও। আসলে বাগার দিয়া রানলে ইলিশা দিয়া, তো ই সময় সকল মশলা দেই গিয়া। সকল মশলা কিতা, কারি পাউডার দেই, ধনিয়া গুঁড়া দেই, শুটকি ছাড়া যদি রান্ধি আর কি গিয়া। আর শুটকি দি রানতে অইলে আমি আর কিচ্ছু দেই না গিয়া। দিলাম কিতা, কাশ্মীরি লঙ্কা, মরিচ গুঁড়া আধা চামচ, 4 চামচ দিয়া কি, নাগা মরিচ দিমু দুই তিনটা লগে গিয়া। হলদির গুঁড়া দিলাম 4 চামচে 1 চামচ। এখন কিতা করমু, গুয়ার ফিক, এই ধরো কিতা কইরাম, গুয়ার রস খাইরাম আকে বইয়া বইয়া। মানে মিরকার মাছ, ছোট ছোট এইছা যেনে বানাইয়া রাখছি, বাইচ্ছা থুইছি আর কি, বানাইমু কিলা গিয়া, বাইচ্ছা রাখছি, চুর মুর অউতা ফালাইয়া আর কি গিয়া, বুঝো নি তুমরা রঙ্গিলার ইতা দেশর মাত গিয়া। আসলে আমার সোনা পাখি তুমরা বুঝবায়। এখন অ্যাড করিলাম, তারপরে দিমু নাগা মরিচ দিয়া এখন কিতা করমু, শুটকি বুয়াইমু জালো, বেশ করি শুটকি দিমু, ফেউয়া, ফেউয়া কিতা, চেপা শুটকি, শীতল, আর চাকিয়া সকল বাদা ফালাইমু, আর পানি ফুটাইন দিমু গিয়া। একটা বউলর মাঝে লইছি পানি, আর একটা বউলো থইছি তার কাটা গোছা। দেখো তুমরা কিলা রান্ধি। এখন শীতলর পানি দিলাইরাম, মরিচও দিলাম, লবণ দিলাম। আসলে পিয়াইজ দেখাইছি না, পিয়াইজ দিলাইছিলাম পয়লা কাটলো বিচির সাথে একসাথে দিয়া বই দিছিলাম গিয়া। আবার পর মানুষে দুঃখ দিলে দুঃখ ভোলা যায় না, আপন মানুষ কষ্ট দিলে মেনে নেওয়া যায় না। আপন মানুষ দুঃখ দিলে ভুলে থাকা যায় না। পর মানুষে কষ্ট দিলে মেনে নেওয়া যায় না। মনের মানুষ দুঃখ দিলে ঘরে থাকা যায় না। মনের মানুষ ব্যথা দিলে মেনে নেওয়া যায় না। সবার একজন মনের মানুষ, প্রাণের মানুষ থাকে। সবার একজন মনের মানুষ, প্রাণের মানুষ থাকে। মন প্রাণ উজাড় করিয়া ভালোবাসে তাকে। মন প্রাণ উজাড় করিয়া ভালোবাসে তাকে। আর কিতা অইছে দেখছো নি? বক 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 করি উতরাইয়া গেছে, উতলাইয়া গেছে গিয়া, উতলিয়া পড়ছে না, উতরাই গেছে আর কি। কত সুন্দর অইছে, পানি টানছে। আসলে ইলা যদি টনটনা জরজরা লতা তরকারি রান্দিয়া ভাত খাও, অনেক মজা লাগবো। দুমা উড়ের তো দেখরায়নি, গরমা গরম ভাত দিয়া খাইতে খুব স্বাদ। থুড়া একটুক পানি রইছে গিয়া, কারণ একবারে ফুকাইতাম নায় পানি, বারে আমি গরম করমু কিলা গিয়া, একলগে তো খাইতাম পারতাম নায়। আসসালামু আলাইকুম, সবাই ভালা থাকবা, সুস্থ থাকবা, রঙ্গিলার পাশে থাকবা, রঙ্গিলার ভিডিওগুলা লাইক দিয়া চেষ্টা করবা দেখার, ফুল ভিডিওটা দেখবা ভাই বইন অকল। ধন্যবাদ তুমরারে। আবারও যেন আইতাম পারি তুমরার সাথে নতুন কুনু রেসিপি নিয়া। দোয়া করবায়, আমিও তোমাদের জন্য দোয়া করি, আল্লায় ভালা রাখতা। আল্লাহ হাফেজ।